ทุเรียนเทศหรือทุเรียนน้ำเป็นผลไม้ที่ยังไม่เป็นที่รู้จักอย่างแพร่หลายในบ้านเรามีชื่อเรียกหลากหลายชื่อไม่ว่าจะเป็นทุเรียนเทศทุเรียนแขกหรือมะเขียบหลดโดยทุเรียนน้ำเป็นผลไม้ในแถบร้อนมีถิ่นกำเนิดในแอฟริกาใต้ในเอเชียตะวันออกเฉียงใต้พบได้มากทางตอนใต้ของประเทศไทยในมาเลเซียและสิงคโปร์จากรายงานการวิจัยของต่างประเทศพบว่าสารสกัดจากใบทุเรียนเทศมีฤทธิ์ต้านอนุมูลอิสระมีความเป็นพิษต่อเซลล์มะเร็งเต้านมปอดตับตับอ่อนและผิวหนังในหลอดทดลองจากการศึกษาในสัตว์ทดลองพบว่าสารสกัดมีฤทธิ์ระงับการปวดต้านอาการอักเสบลดน้ำตาลและไขมันในเลือดแม้ว่าจะมีสรรพคุณมากมายแต่สรรพคุณเด่นที่โด่งดังที่สุดของทุเรียนน้ำก็คือความสามารถในการรักษาโรคมะเร็งฆ่าเซลล์มะเร็งอย่างได้ผลและไม่เป็นอันตรายก่อนหน้านี้ก็ได้มีผลการรับรองจากห้องทดลองหลายแห่งรวมทั้งสถาบันมะเร็งแห่งชาติในสหรัฐอเมริกาซึ่งชี้ให้เห็นว่าทุเรียนน้ำนั้นสามารถช่วยในการฆ่าเซลล์มะเร็งได้ถึง12ชนิดเช่นมะเร็งลำไส้มะเร็งเต้านมมะเร็งต่อมลูกหมากมะเร็งปอดมะเร็งตับอ่อนและมะเร็งต่อมน้ำเหลืองเนื่องจากความต้องการบริโภคทุเรียนน้ำมีสูงเกษตรกรจึงหันมาปลูกทุเรียนน้ำกันเป็นจำนวนมากอย่างเช่นนายฮิรันพัฒน์ดีนอกเกษตรกรผู้ปลูกทุเรียนน้ำในพื้นที่ตำบลหัวทะเลอำเภอเมืองจังหวัดนครราชสีมาตัดสินใจศึกษาเรื่องเมล็ดพันธุ์เมื่อ3ปีก่อนจากเว็บไซต์ต่างๆเพราะเห็นว่าใช้ประโยชน์ได้ทั้งต้นโดยเฉพาะใบและลำต้นของทุเรียนเทศสามารถรักษาโรคมะเร็งได้และเริ่มปลูกอย่างจริงจังเมื่อต้นปี2557โดยเฉพาะใบที่ได้รับความนิยมนำมาต้มกินเพื่อรักษาโรคมะเร็งมีราคาสูงถึงกิโลกรัมละ 1,500 บาทขั้นต่ำก็กิโลละ 1,500 นะครับถึง 4,500 นี่คือหน้าแล้งถ้าหน้าฝนก็จะลดลงมาแต่สรุปแล้วก็ไม่ต่ำกว่า 1,500 ถึงแม้ยังเป็นกังขาอยู่ว่าทุเรียนเทศหรือทุเรียนน้ำรักษาโรคมะเร็งได้จริงหรือไม่แต่ในปัจจุบันประชาชนก็ยังให้ความสนใจนำทุเรียนน้ำเป็นอีกหนึ่งทางเลือกในการรักษาโรคมะเร็งเพราะหวังว่าจะทำให้พวกเขานั้นหายจากโรคร้ายที่เป็นอยู่ข่าวเทรัตทีวีรายงาน Se você olhar rapidamente pelo tamanho, pode até achar que essa fruta que está aparecendo aqui no nosso telão é uma jaca, mas na verdade é uma graviola, gente, uma graviola gigante de 13 quilos que surgiu no quintal desse aposentado, no município de Martins, minha cidade. Claro que essa fruta está dando o que falar por lá. O Oscar Xavier foi conferir de perto. Lá vem seu Francisco, todo orgulhoso, trazendo a graviola gigante, quase como se fosse um troféu. A fruta saiu dessa gravioleira aí, ó, que fica no quintal da casa dele, na charmosa cidade de Martins. Mas o que será que seu Francisco fez para conseguir um fruto assim, tão grande? Rapaz, o que eu faço de melhor para elas é manter sempre aguada, um dia e outro não é aguada. Ela não tem estrume, ela não tem produtos químicos, agrotóxicos. Ele conta que essa não é a primeira vez que a árvore produz um fruto assim, gigante. A primeira que eu tirei, grande, foi 9,20 kg, depois tirei uma com 10. 10 quilos e pouco, aí de 8, de 6, de 5,800, de 4 e a menor que eu tirei foi 3,5. Seu Francisco revela que colheu essa última há poucos dias, está esperando amadurecer. É a maior entre todas que já colheu no quintal de casa. Então, resolvemos ir até o centro da cidade, num mercado, para pesar a graviola. 12.950, será que a gente tem um recorde? Será que existe no mundo alguma graviola mais pesada do que essa, seu Francisco? Rapaz, eu acho difícil, viu? Muito difícil, porque aqui no Nordeste eu acho que não tem. Você já tinha visto uma graviola desse tamanho? De jeito nenhum, nunca vi. E olha só a melancia, ficou pequenininha ao lado da graviola. Na rua, a graviola virou celebridade. Era gente querendo tirar foto, parando para ver a fruta. Essa senhora aí quase não acreditou. Pelo amor de Deus, não! Já viu uma graviola desse tamanho? Nunca na minha vida!
Se eu morresse hoje, eu ia morrer inocente. Esse engenheiro agrônomo, especialista em fruticultura, explica o que pode levar uma graviola a ficar tão grande. Uma planta normal de graviola de 5, 6 anos de idade tem um potencial de produzir de 200 a 300 frutos por planta. Às vezes isso não está acontecendo, aqueles poucos frutos eles vão desenvolver mais, vão crescer mais. É claro que a gente não poderia terminar essa reportagem em outro lugar que não fosse aqui a cozinha da casa do seu Francisco. Ele está preparando vitamina de graviola para a gente. Essa polpa é que o senhor tirou antes, a nossa graviola especial continua inteira ali, né, seu Francisco? É, continua inteira porque ela não está pronta ainda, está de vez, está amadurecendo. E essa é de outras graviolas que a gente já tinha aqui, já tirou, madura. Da mesma árvore. Da mesma árvore, da mesma espécie. Uma delícia, seu Francisco. Suco de graviola lá em Martins, e quando essa graviola estiver madura aí, vai dar para fazer suco para a população todinha de lá. E é bom demais o suco de graviola. ทุเรียนเทศหรือทุเรียนน้ำเป็นผลไม้ที่ยังไม่เป็นที่รู้จักอย่างแพร่หลายในบ้านเรามีชื่อเรียกหลากหลายชื่อไม่ว่าจะเป็นทุเรียนเทศทุเรียนแขกหรือมะเขียบลดโดยทุเรียนน้ำเป็นผลไม้ในแถบร้อนมีถิ่นกำเนิดในแอฟริกาใต้ในเอเชียตะวันออกเฉียงใต้พบได้มากทางตอนใต้ของประเทศไทยในมาเลเซียและสิงคโปร์จากรายงานการวิจัยของต่างประเทศพบว่าสารสกัดจากใบทุเรียนเทศมีฤทธิ์ต้านอนุมูลอิสระมีความเป็นพิษต่อเซลล์มะเร็งเต้านมปอดตับตับอ่อนและผิวหนังในหลอดทดลองจากการศึกษาในสัตว์ทดลองพบว่าสารสกัดมีฤทธิ์ระงับการปวดต้านอาการอักเสบลดน้ำตาลและไขมันในเลือดแม้ว่าจะมีสรรพคุณมากมายแต่สรรพคุณเด่นที่โด่งดังที่สุดของทุเรียนน้ำก็คือความสามารถในการรักษาโรคมะเร็งฆ่าเซลล์มะเร็งอย่างได้ผลและไม่เป็นอันตรายก่อนหน้านี้ก็ได้มีผลการรับรองจากห้องทดลองหลายแห่งรวมทั้งสถาบันมะเร็งแห่งชาติในสหรัฐอเมริกาซึ่งชี้ให้เห็นว่าทุเรียนน้ำนั้นสามารถช่วยในการฆ่าเซลล์มะเร็งได้ถึง12ชนิดเช่นมะเร็งลำไส้มะเร็งเต้านมมะเร็งต่อมลูกหมากมะเร็งปอดมะเร็งตับอ่อนและมะเร็งต่อมน้ำเหลืองเนื่องจากความต้องการบริโภคทุเรียนน้ำมีสูงเกษตรกรจึงหันมาปลูกทุเรียนน้ำกันเป็นจำนวนมากอย่างเช่นนายเฮรันพัฒน์ดีนอกเกษตรกรผู้ปลูกทุเรียนน้ำในพื้นที่ตำบลหัวทะเลอำเภอเมืองจังหวัดนครราชสีมาตัดสินใจศึกษาเรื่องเมล็ดพันธุ์เมื่อ3ปีก่อนจากเว็บไซต์ต่างๆเพราะเห็นว่าใช้ประโยชน์ได้ทั้งต้นโดยเฉพาะใบและลำต้นของทุเรียนเทศสามารถรักษาโรคมะเร็งได้และเริ่มปลูกอย่างจริงจังเมื่อต้นปี2557โดยเฉพาะใบที่ได้รับความนิยมนำมาต้มกินเพื่อรักษาโรคมะเร็งมีราคาสูงถึงกิโลกรัมละ 1,500 บาทขั้นต่ำก็กิโลละ 1,500 นะครับถึง 4,500 นี่คือหน้าแล้งถ้าหน้าฝนก็จะลดลงมาแต่สรุปแล้วก็ไม่ต่ำกว่า 1,500 ถึงแม้ยังเป็นกังขาอยู่ว่าทุเรียนเทศหรือทุเรียนน้ำรักษาโรคมะเร็งได้จริงหรือไม่แต่ในปัจจุบันประชาชนก็ยังให้ความสนใจนำทุเรียนน้ำเป็นอีกหนึ่งทางเลือกในการรักษาโรคมะเร็งเพราะหวังว่าจะทำให้พวกเขานั้นหายจากโรคร้ายที่เป็นอยู่ข่าวไทยรัฐทีวีรายงาน